హరే కృష్ణ. ఈరోజు శ్రీ ఈశోపనిషత్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश. नमामो विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సో మనము ఈ లెవెల్ 3 క్లాసులలో ఈశోపనిషత్ అనేటువంటి ఈ గ్రంథాన్ని చూస్తూ ఉన్నది. ఇందులో ఈరోజు మనము 17వ మంత్రమును చూడబోతూ ఉన్నటువంటిది. ఇప్పటి వరకు 16 మంత్రాలను పూర్తి చేసుకున్నాము. ఈరోజు 17వ మంత్రాన్ని చూడబోతున్నటువంటిది. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో ఇది మంగళాచరణము. ఇక ఈరోజు 17వ మంత్రాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్రీ ఈశోపనిషత్తు 17వ మంత్రము. ప్లీజ్ రిపీట్. వాయురనిల అమృతం వాయురనిల అమృతం వాయురనిలమమృతం వాయురనిలమమృతం వాయురనిలం అమృతం వాయురనిలమమృతం వాయురనిలం అమృతం వాయురనిలమమృతం అతేదం భస్మాంతం శరీరం అతేదం భస్మాంతం శరీరం అతేతం భస్మాంతం శరీరం అతేదం భస్మాంతం శరీరం అతేదం భస్మాంతం శరీరం అతేదం భస్మాంతం శరీరం
ॐ क्रतो स्मर कृतं स्मर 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 हरे कृष्ण वायुरनिलम् अमृतम् अतेदं भस्मान्तं शरीरम् वायुरनिलमृतं तेजं भस्मान्तं शरीरम् वायुरनिलम् अमृतम् अतेदं भस्मान्तं शरीरम् वायुरनिलम् अमृतम् अतेजं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर हरे कृष्ण మొత్తం శ్లోకం वायुरनिलम् अमृतम् अतेदं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर वायुरनिलम् अमृतमतेदं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर वायुरनिलम् अमृतम् अतेदं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर वायुरनिलम् अमृतम् अतेदं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर हरे कृष्ण చదువు हरे कृष्ण प्रभुजी वायुरनिलम् अमृतम् अतेदं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर हरे कृष्ण प्रभुजी ज्योति माता जी हरे कृष्ण हरे कृष्ण हरे कृष्ण శశికళ మాతాజీ हरे कृष्ण माताजी నేను చదువుతాను చదవండి జ్యోతి మాతాజీ वायुरनिलम् अमृतम् अथेतं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर శశికళ మాతాజీ హరే కృష్ణ हरे कृष्ण माताजी वायु अनिलम अमृतम अदेदम भस्मान्तं शरीरम ओम क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर మాధవి లత మాతాజీ హరే కృష్ణ हरे कृष्ण माताजी वायुर अनिलम अमृतम अथेदम भस्मान्तं शरीरम ओम क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर हरे कृष्ण माताजी హరే కృష్ణ మాతాజీ సౌభాగ్యలక్ష్మి మాతాజీ హరే కృష్ణ సౌభాగ్యలక్ష్మి మాతాజీ
అన్మ్యూట్ చేసుకోండి హరే కృష్ణ మాతాజీ. మాతాజీ, హరే కృష్ణ ప్రభుజీ. వాయురనిలం అమృతం అథేదం భస్మాంతకం శరీరం ఓం క్రతో స్మర కృతం స్మర క్రతో స్మర కృతం స్మర. హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. లక్ష్మీ వెంకట్ మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వాయుర్ అనిలం అమృతం అధేదం భస్మాంతం శరీరం ఓం క్రతో స్మర కృతం స్మర క్రతో స్మర కృతం స్మర. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణమ్మ. హరే కృష్ణ హరే మాతాజీ. కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఉతిగం. హరే కృష్ణ. సో ఈ 17వ మంత్రముకు భావము మరియు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము చూద్దాము. హరే కృష్ణ. ఈ శ్రీ ఈశోపనిషత్తులోని 17వ మంత్రము ఈ విధంగా చెప్పబడుతున్నటువంటిది. వాయుర్ అనిలం అమృతం అతేదం భస్మాంతం శరీరం ఓం క్రతో స్మర కృతం స్మర క్రతో స్మర కృతం స్మర. సో ఇక్కడ వాయువు అంటే ప్రాణవాయువు అనేటువంటి చెప్తుంది. వాయుర్ అనిలం అంటే ప్రాణవాయువు. వాయువు అంటే అనిలం అంటే అనంత వాయువు. అలాగే అమృతం అంటే అవినాశి అయినటువంటి. అతేదం అంటే ఇప్పుడు ఈ అనేటువంటి మీనింగ్ వస్తుంది. భస్మాంతం అంటే భస్మంగా మారితే మారని. ఏంటది? శరీరం. అంటే ఈ శరీరము, ఈ తాత్కాలికమైనటువంటి దేహము కాలి బూడిద అయిపోనివ్వండి, ప్రాణవాయువు అనంత వాయువులలో లీనమైపోనివ్వండి. సో అంటే ఈ తాత్కాలికమైనటువంటి శరీరం ఏదైతే ఉందో అది కాలి బూడిద, భస్మంతం అంటున్నారు. అంటే భస్మంగా మారనివ్వండి, మారిన పిమ్మట లేదా వాయుర్ అనిలం అంటే ఈ ప్రాణవాయువు అనంత వాయువులో కలిసిపోనివ్వండి. ఓం అంటే ఓ దేవా. ఓం అనేది భగవంతుడిని సూచికంగా ఉపయోగించాయి. మనం ఎప్పుడు కూడా ఓంతో ప్రారంభిస్తాం కదా. ఓం అనేటువంటిది భగవంతుని ఓ దేవా అని. క్రతో అంటే ఇక్కడ క్రతువులు అంటే యజ్ఞాలు అన్నట్టు, సకల యజ్ఞాల యొక్క భోక్త. స్మర దయచేసి స్మరింపుము, స్మరించడం. కృతాం అంటే నా చేత. స్మర అంటే గుర్తుకు తెచ్చుకోవడం, ఇక్కడ జ్ఞప్తికి తెచ్చుకోవడం. అక్కడ స్మర అంటే దయచేసి స్మరింపుము, ఇక్కడ స్మర అంటే గుర్తుకు తెచ్చుకోవడం అనేటువంటిది. క్రతో. సో క్రతో 2 సార్లు వచ్చింది. అంతకుముందు ఉపయోగించినటువంటి క్రతో అంటే ఓ సకల యజ్ఞభోక్త. అలాగే మళ్ళా ఆ ప్రభువుని ఓ పరమభోక్త, ఓ పరమ పురుష అనేటువంటిది భగవంతుడిని సూచిస్తుంది ఇక్కడ క్రతో అనేటువంటి పదం. మరలా స్మర అంటే స్మరించుము. కృతం అంటే ఇక్కడ నాచే చేయబడింది అన్నారు కదా. నేను నీ కొరకు చేసినటువంటి. స్మర దయచేసి గుర్తు చేసుకును అంటూ ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నట్టుగా ఇక్కడ మానవుడు లేదా ఋషులు ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటి అంశము మనకు ఈ మంత్రంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. వాయుర్ అనిలం శరీరం. వాయువులు ఈ తాటువంటి బూడిద కానివ్వండి. ఓం క్రతో స్మర కృతం స్మర క్రతో స్మర కృతం స్మర.
ఓ దేవదేవా, నేను కావించినటువంటి, అంటే నేను నా యొక్క జీవితంలో నీ కొరకు చేసినటువంటి ఆ యజ్ఞ యాగాదులు, ఆ కృతములు, నేను కావించినటువంటి క్రతువులను ఇప్పుడు స్మరింపుము, గుర్తు చేసుకో, నీ కొరకు నేను చేసినటువంటివన్నీ కూడా గుర్తు చేసుకోండి అంటూ. ఎందుకంటే నీవే చర్మభోక్తవు కనుక నీ కొరకు నేను చేసినదంతా దయచేసి జ్ఞప్తికి తెచ్చుకోనండి అంటూ ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటి అంశాన్ని ఈ మంత్రంలో మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ముఖ్యంగా ఈ మంత్రం ద్వారా మనకి చెప్పబడుతుంది ఏంటంటే, జీవుడు శాశ్వతమైన వాడు, ఈ శరీరము తాత్కాలికమైనది అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనము ఈ శ్లోకం ద్వారా అవగతం చేసుకునేటువంటి అంశం. సో ఎందుకంటే ఇక్కడ మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు, ఎందుకంటే తాత్కాలికమైనటువంటి భౌతిక దేహము ఖచ్చితంగా ఒక అశాశ్వతమైనటువంటి పరాయి వస్త్రం వంటిది అని చెప్తుంటుంటారు మనకి. 1 minute. సో భగవద్గీతలో మనకి సాక్షాత్తు కృష్ణ భగవానులు వారు చెప్తూ ఉంటారు ఈ శ్లోకంలో, ఆత్మజ్ఞానాన్ని అర్జునుడికి బోధిస్తూ, ఈ శరీరము అనేటువంటిది తాత్కాలికము, నిరంతరము మార్పు చెందేటువంటిది. ఈ తాత్కాలికమైనటువంటి భౌతిక దేహము ఒక వస్త్రము వంటిది. ఈ భౌతిక దేహం నశించిన పిమ్మట కూడా జీవుడు శాశ్వతంగానే ఉంటాడు. ఇలా పెరిగి పెద్దదైన తర్వాత కొంతకాలం నిలిచి ఉండి క్షీణించిపోయి తిరిగి మరలా వేరొక దేహాన్ని పొందుతూ ఉండేటువంటిది. అంటే ఈ దేహము ఒక వస్త్రము వంటిది ఆ జీవుడికి అని చెప్తున్నారు. అందుకే భగవంతుడు ఈ విధంగా చెప్తారు 2వ అధ్యాయం 20వ శ్లోకంలో, నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా నమూయః అజో నిత్య శాశ్వతోయం పురాణో నహన్యతే హన్యమానే శరీరే. సో అర్జున్తో చెప్తున్నారు శ్రీకృష్ణ భగవానుల వారు, ఓ అర్జున, ఆత్మకు ఎన్నడూ జననము కానీ మరణం కానీ లేదు. ఆత్మ జన్మింపలేదు అంటే ఇప్పుడు జన్మించలేదు, జన్మింపదు, ఇక ముందు కూడా జన్మింపబోదు. అంటే భూత భవిష్యత్తు వర్తమాన కాలాలలో అది శాశ్వతంగా ఉండేది. అది జన్మరహితము, నిత్యము, శాశ్వతము, పురాతనము. దేహము చంపబడిన ఆత్మ చంపబడదు అంటూ భగవంతుడు అర్జునుడికి ఆత్మజ్ఞానాన్ని, ఎందుకంటే నా వాళ్ళు, నా తాత భీష్మ పితామహుడు, నా గురువు ద్రోణాచార్యుడు, వీళ్ళందరినీ చంపి నేను ఎలానయ్యా రాజ్యాన్ని అనుభవించేది అంటూ యుద్ధం చేయననేటువంటి కండిషన్లో అతనికి ఆత్మజ్ఞానాన్ని బోధిస్తూ ఆత్మ యొక్క శాశ్వతత్వాన్ని అక్కడ వివరించడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా మరి ఈ జీవ స్వరూపము ఎన్నడూ నిరాకారం కానీ రూపరహితం కానీ కాదు అనేటువంటి చెప్పబోతుంది. దానికి విరుద్ధంగా భౌతిక వస్త్ర రూపరహితమైన నుండి అవినాశియగు జీవుని రూపమును అనుసరించి వివిధ రకాలైనటువంటి ఆకృతులు, అంటే మనం ఈ ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి భావనలను అనుసరించి మనకి వివిధ రకాలైనటువంటి దేహాలు, ఎందుకంటే జీవుడికి ఇంద్రియ భోగ ప్రవృత్తిని అనుసరించి నానా రకాలైనటువంటి దేహాలు మనకి తయారవుతూ ఉంటాయి అని చెప్తున్నారు. అంటే మళ్ళీ మానవుడుగానే పుట్టాలని ఏం లేదు. మనం చేసుకున్నటువంటి కర్మలను అనుసరించి మనకి నానా రకాలైనటువంటి దేహాలను తయారు చేస్తూ అద్భుతమైనటువంటి ఆ కళా నైపుణ్యాన్ని మనకి ఈ ఉన్నటువంటి అంశాన్ని చూస్తాం. ఎందుకంటే కొంతమందికి
కొన్ని కొన్ని భావంలో మలం తినే కోరేటువంటి జీవునికి మలభక్షణకు అనువైనటువంటి దేహమే వసగబడుతుంది. అంటే శూకరం, పంది జన్మను పొందుతూ ఉంటుంటారు. కొంతమందికి రక్త మాంసాలు తినేటువంటి కోరిక కలుగుతూ ఉంటుంది. అటువంటి వారికి పులులు, సింహాలు, పంజాలు కలిగినటువంటి కూరలు ఉండేటువంటి పులులు మరి సింహాలుగా పుట్టేటువంటి అవకాశం ఉంటూ ఉంటుంది. ఇక మన యొక్క భావనలను అనుసరించి మనకి వివిధ రకాలైనటువంటి దేహాలను మనము పొందుతూ ఉంటుంటాం. కానీ మనిషికి మాత్రము మనకి మన యొక్క జీవన విధానం, మన ఏర్పాటు మాంసభక్షణ కొరకు లేదు అని చెప్తూ ఉంటుంటారు. సో మరి మానవుడు ఎంతటి అనాగరికుడైనా మరి మలమును రుచి చూడాలని ఎవరు కోరుకోరు. ఆదిమ మానవులు మాంసభక్షణ చేయగోరించో ఆ విధంగా చేయడానికి 2 కోరదంతాలు ఉండేవి అని చెప్తుంటారు వాళ్ళకి. అవి ఉన్నప్పటికీ కూడా మిగిలినవి పండ్లు ఇవన్నీ తినడానికి, నమలడానికి వీలుగా మన యొక్క దంతాల ఏర్పాట్లు ఉంటుంది. సో ఏదైనా ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతుల్లో ప్రతిదీ కూడా తాత్కాలికమైనది, పరాయిదే అని చెప్తుంటారు. పరాయి వస్త్రం వంటిదే. ఆ వస్త్రాన్ని ఎప్పటికైనా వదిలివేయవలసినటువంటిదే. సో ఆ విధంగా పరిణామ క్రమంలో జీవుడు ఈ సృష్టిలో అల్పమైనటువంటి జీవుల నుండి, ఎందుకంటే మనకి ఈ జగత్తంతా కూడా జలపూర్ణమై ఉన్నటువంటిది కనుక జీవుడు జలచర రూపంలో ముందుగా ఉంటారు అని చెప్తుంటుంటారు. పరిణామ క్రమంలో కూడా చూస్తాం, జలాలలో ఉండేవి అతమ జీవులుగా మనకి ఉండేటువంటివి. తదుపరి వనస్పతుల జననము అని చెప్తుంటుంటారు. కనుక తర్వాత వాటికి ఆకర్షితమైనటువంటి కీటక జన్మ, ఆ కీటక జన్మ నుండి పక్షి జన్మలు పొందటము, తదుపరి జంతు జన్మ, ఆ జంతు జన్మ పిదప ఉన్నతమైనటువంటి మానవ జన్మ. ఎందుకంటే మానవ జన్మ యొక్క మహోన్నతమైనటువంటి లక్ష్యము ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ఉన్నటువంటిది. సో ఆ విధంగా మరి మానవ జన్మను పరిపూర్ణమైనటువంటి అవకాశం మానవ జన్మ లభించడము, మరి ఆ మానవ జన్మ పరిపూర్ణమైనదిగా అవుతుంటుంది. అటువంటి అత్యున్నతమైన ఆధ్యాత్మిక భావన మరి ఇక్కడ ఈ మానవ జన్మ మనకు ఈ మంత్రంలో ఉద్దేశింపబడుతూ ఉన్నటువంటి. ఎందుకంటే బూడిదగా మారేటువంటి ఈ భౌతిక దేహాన్ని మనిషి తప్పక వదిలివేయవలసిందే అని చెప్తున్నారు. అందుకే చెప్తున్నారు అక్కడ, తాత్కాలికమైనటువంటి దేహము కాలి బూడిదపై పోనివ్వండి, ప్రాణవాయువు అనంత వాయువులో కలిసిపోనివ్వండి. ఓ దేవదేవ, నేను నీకు చేసినటువంటి, అంటే మనం ఈ దేహాన్ని పొంది మనం చేసినటువంటి ఆధ్యాత్మికమైనటువంటి భగవత్ సంబంధమైనటువంటి ఆ క్రతువులు మాత్రమే మనకి తదుపరి ఉపయోగపడేటువంటిది. భౌతికంగా మనం చేసేది ఏది కూడా మనతో రానటువంటి. సో కనుకనే మరి ఇక్కడ చెప్తున్నారు, ఈ మారే దేహము అంటే బూడిదగా మారేటువంటి ఈ దేహము మనిషి తప్పక త్యజించవలసినటువంటిది. ప్రాణవాయువు అనంత వాయువులో కలిపివేయవలసే ఉంటుంది. ఎందుకంటే నానా రకాలైనటువంటి వాయువుల చలనము చేతనే దేహము జీవుని యొక్క కలాపాలన్నీ కూడా నిర్వహింపబడుతున్నాయని చెప్తారు. ఈ వాయువు ఆగిపోగానే ఈ జీవుడు ఈ దేహాన్ని వదిలి, తాత్కాలికమైనటువంటి ఈ దేహాన్ని వదిలిపోతాడు. ఇది ఎలాగో అక్కడ ఉంచడం ఎలాగో ఇది, ఎందుకంటే ఎప్పుడైతే జీవుడు ఈ శరీరాన్ని వదిలిపెట్టిపోతాడో శవం అంటాం. శవాన్ని చూడడానికి కూడా కొంతమంది ఇష్టపడరు, ఎట్లాగో ఇంట్లో ఉంచుకోరు, తీసుకుపోయి కాల్ చేసి బోడి చేయడము, లేదా కొంతమంది వాళ్ళ యొక్క సాంప్రదాయం ప్రకారము పూడ్చిపెట్టడము ఏదో చేస్తూ ఉంటుంటారు. సో మనకి ముఖ్యంగా మహోన్నతమైనటువంటి చక్రం మనకి ఆ బ్రహ్మరంధ్రము చేరినంత వరకు కూడా, అంటే ఆత్మ ఒక వాయు చక్రం నుండి వేరొక చక్రంకు చేరవలసి ఉంటుంది అని చెప్తారు. అందుకే ఆ యోగులు
పరిపూర్ణ యోగి ఆ బిందువు నుండి తాను కోరిన లోకానికి చేరుకోవడానికి ప్రయత్నం చేస్తాడు. మరి ఈ భౌతిక జగత్తులో భౌతిక ప్రకృతి జీవుని వివిధ ఇంద్రియ భోగ వాంఛల కారణంగా అతనికి బలవంతంగా దేహ మార్పులు కలుగుతూ ఉంటుంటాయి. కానీ ఎప్పుడైతే భగవద్ధామాన్ని చేరుతామో శాశ్వతంగా ఉండిపోయేటువంటి. సో ఇంతకు ముందు మంత్రాలలో చెప్పబడినట్లుగా మనం ఇంతకుముందు చూసినట్లుగా ఆ భగవానుని దివ్య దేహము నుండి వెలువడేటువంటి ఆ బ్రహ్మజ్యోతి ఆధ్యాత్మిక స్ఫులింగ పూర్ణమై ఉన్నది అని చెప్తూ ఉంటుంటారు. మరి పూర్ణ అస్తిత్వ భావన కలిగినటువంటి జీవులే ఆ ఆధ్యాత్మిక స్ఫులింగములుగా చెప్పబడుతూ ఉంటుంటారు. కానీ ఒక్కొక్కప్పుడు జీవులు ఏం చేస్తుంటారు, తమ ఇంద్రియాలను భోగింపగోరుతూ ఉంటుంటారు. ఆ విధంగా మిథ్యా ప్రభుభావన వలన ఇంద్రియ భోగ మోహంతో ఈ భౌతిక జగత్తులో ప్రకటితమై వివిధ దేహాలను పొందుకుంటుంటారు. సో ఆ విధమైనటువంటి మరి ఆ బ్రహ్మజ్యోతిలో ఐక్యం కావడము పరిపక్వ జ్ఞానమును సూచించదు అని చెప్తారు. ఎందుకంటే మళ్ళీ వచ్చి ఇక్కడ పడిపోతుంది. కానీ ఎక్కడికి వెళ్తే మనం తిరిగి రామంటే ఆ భగవంతుని యొక్క ధామానికి చేరినటువంటి వాళ్ళు. భగవద్గీతలో కూడా చెప్తారు శ్రీకృష్ణ భగవానులు. ఎప్పుడైతే భౌతిక దేహాన్ని వాయువును త్యజించిన పిమ్మట భగవద్ రాజ్యంలోనికి ప్రవేశించడానికి జీవుడు మరి ఈ మంత్రంలో ప్రార్థిస్తూ ఉన్నటువంటి మనకి తెలుస్తూ ఉన్నటువంటి. ఎందుకంటే అలా ఆధ్యాత్మిక భావనలో ఉన్నటువంటి వాడు ఈ భౌతిక దేహము భస్మము కాకముందు తాను చేసినటువంటి కర్మలను యజ్ఞాలను ఆ భగవంతుణ్ణి జ్ఞప్తికి తెచ్చుకోమని భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నాడు భక్తుడు. కానీ మనం ప్రార్థించినా ప్రార్థించకపోయినా ఆ భగవంతుడు అవన్నీ కూడా తెలుసుకునే ఉంటుంటాడు. ఎందుకంటే పూర్తిగా ప్రకృతి యొక్క ఆధీనంలో ఉన్నటువంటి వాడు మరి భౌతిక దేహంలో ఉన్నప్పుడు తాను చేసినటువంటి హేయమైనటువంటి కార్యములని గుర్తు చేసుకుని ఫలితంగా ఆ మృత్యు పిమ్మట వేరొక శరీరాన్ని పొందుతూ ఉంటుంటాడు. అందుకే మనకి భగవద్గీతలో చెప్పబడుతుంది, యం యం వాపి స్మరం భావం తేజంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావిత అంటూ చెప్పబడినటువంటి. మనిషి ఏ భావనతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని పొందుతూ ఉంటుంటారు అని చెప్తారు. మన మానసిక వికాసం వికాసం లేనప్పుడు అల్ప జంతువుల వలె ఉండి ఇలా జరుగుతూ ఉండేటువంటి. ఎందుకంటే ఎవరైతే భగవత్ సేవను గురి చేసుకుని భగవంతుని యొక్క సేవలో నిమగ్నమవుతారో అటువంటి వాడు మిక్కిలి హేయమైనటువంటి కార్యములను చేసినా అతడు భక్తియుత సేవలో నియుక్తుడై ఉంటే అతని యొక్క సంకల్పం స్థిరమవుతుంది. అతడు ఖచ్చితంగా సాధువుగానే పరిగణించబడతాడు. అతడు శీఘ్రమే ధర్మాత్ముడై, భగవద్గీతలో చెప్పబడుతుంది మనకి 9వ అధ్యాయం 30 నుండి 34 శ్లోకాలు, శీఘ్రమే ధర్మాత్ముడై శాశ్వతమైనటువంటి శాంతిని పొందుతాడు. సో ఈ విషయాన్ని ప్రకటించు అర్జున అంటూ ప్రభుపాదులు అదే శ్రీకృష్ణ భగవానుడు అర్జున్తో చెప్తారు. సో మరి అలాగే మనకి గొప్ప వైష్ణవ ఆచార్యులైనటువంటి భక్తి వినోద ఠాకూర్ల వారు ఈ శ్లోకానికి వివరణ ఇస్తూ చెప్పినారు, కృష్ణ భక్తుడు దురాచారునిగా అంటే దుశ్శీలుడుగా గోచరించినప్పటికీ సాధు మార్గంలోనే ఉన్నవాడుగా భావించాలి అంటూ చెప్పినటువంటి విషయం. ఏదైతే ఇంతకుముందు హేయమైనటువంటి కార్యాలను చేసినప్పటికీ కూడా భక్తిలో నిమగ్నం అయితే సాధుగానే పరిగణించాలి అని చెప్పి. ఆ సుధాచారుడు అనేటువంటి పదాన్ని యొక్క నిజమైనటువంటి అర్థం తెలుసుకోవడానికి మనిషి ప్రయత్నించాలి అని చెప్తారు. ఎందుకంటే బద్ధజీవుడు 2 కార్యముల నిమిత్తము పనిచేస్తూ ఉంటాడు. ఒకటి దేహ పోషణ కొరకు, రెండవది ఆత్మానుభూతి కొరకు పని చేయవలసి ఉంటుంది. సాంఘిక స్థితి, మనోవికాసము, పరిశుభ్రత, తపస్సు, భోజనము, జీవనోపాధి అనేవి
దేహ పోషణ కొరకు ఉన్నవి అని చెప్తూ ఉంటారు. ఇక ఆత్మానుభూతికి సంబంధించినటువంటి కర్మలు భగవద్భక్తునిగా మనుజుని చేత నిర్వహింపబడేటువంటి, అంటే భగవత్ సంబంధంలో చేసేటువంటివి. సో మరి ఆ నిరాకారవాదులు బ్రహ్మజ్యోతి తత్వం ముందే అనురక్తులై ఉండడం వల్ల వాళ్ళకి భక్తి సేవా కార్యము వారికి లభింపవు అని చెప్తూ ఉంటుంటారు. అదే విషయాన్ని మనకి పూర్వపు మంత్రాలలో కూడా చెప్పబడినటువంటి, మరి మనకి ఈ మంత్రంలో చెప్పబడినట్టుగా ఆ పరతత్వం యొక్క సాకార తత్వంలో నిరంతరము సాన్నిధ్యాన్ని సులభంగానే చేరవచ్చు అని చెప్తారు. భగవద్భక్తి ప్రధానంగా మనకి ఎన్నోసార్లు ఇంతకుముందు కూడా భగవద్గీతలో చెప్పుకున్నాం, శ్రీమద్ భాగవతంలో వస్తూ ఉంటుంది. 9 రకాలైనటువంటి దివ్య కార్యాలను కలిగి ఉంటుంది అని చెప్తారు. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో అలా పరిపూర్ణతను సాధించినటువంటి వాళ్ళను ఎంతో మంది భక్తులను చూస్తామని. భగవంతుని గురించి శ్రవణం చేసి, మరి శ్రవణంలో ఆ శ్రీమద్ భాగవతానికి కథానాయకుడిగా ఉన్నటువంటి పరీక్షిత్ మహారాజు తాను వాంఛించినటువంటి ఫలాన్ని పొందినటువంటి వాడు. అలాగే మరి కీర్తనం, కేవలము భగవత్ కీర్తనము ద్వారానే శ్రీమద్ భాగవతం యొక్క వక్త అయినటువంటి సుఖదేవ గోస్వాముల వారు పూర్ణత్వాన్ని పొందారు అని చెప్తారు. ఇక మూడవది వందనం. వందనానికి ఇక్కడ మనకి అక్రూరుడుగా చెప్తుంటారు. స్మరణం భక్త ప్రహ్లాదుడు, అర్చనం ద్వారా పృథు మహారాజు పూర్ణత్వాన్ని పొందారని చెప్తారు. భగవంతుని యొక్క పాదపద్మ సేవ ద్వారా లక్ష్మీదేవి పూర్ణత్వాన్ని పొందిను అని చెప్తారు. భగవంతుని యొక్క సేవ చేయడం ద్వారా హనుమంతుడు వాంఛితమైనటువంటి ఫలాలను పొందినటువంటి వాడు. అలాగే భగవంతునితో స్నేహం చేయడం ద్వారా అర్జునుడు వాంఛితమైనటువంటి ఫలాలు. అలాగే సర్వస్వము సమర్పించడం ద్వారా బలిచక్రవర్తి ఆ వాంఛించినటువంటి ఫలాలను పొందినటువంటి వాడు. సో మరి ఆ విధంగా ఈ మంత్ర వివరణం, సమస్త వేద మంత్ర వివరణలో ఆ వేదాంత సూత్రములలోని సారాంశపరచబడినటువంటి శ్రీమద్ భాగవతమునందు విపులీకరించబడినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే శ్రీమద్ భాగవతాన్ని గురించి చెప్తూ వేద వృక్ష పక్వ ఫలంగా చెప్తుంటారు ఆ శ్రీమద్ భాగవతం. ఎందుకంటే పరీక్షిత్తు సుఖదేవ గోస్వాముల వారి సంవాదంలో ప్రారంభమునందే శ్రీమద్ భాగవతంలో మంత్రం ఇది వివరించబడినటువంటి. ఎందుకంటే భగవత్ కథను వినడము, కీర్తించటమే భక్తి యొక్క జీవన సూత్రంగా చెప్పబడుతూ ఉండేటువంటిది. ఎందుకంటే పరీక్షిత్ మహారాజు అడుగుతాడు, ఎందుకంటే తనకి 7 రోజుల్లో మరణం సంభవిస్తుంది అని తెలిసినప్పుడు ఆ మరణం నుండి ఎలా బయటపడాలి అనేటువంటి ప్రయత్నం చేయలేదు ఆయన. ఆయన ముఖ్యంగా అడుగుతాడు, మరణ సమయంలో ప్రతి మానవుడి యొక్క కర్తవ్యము ఏమిటి అని అడుగుతాడు పరీక్షిత్ మహారాజు. ఆ పరీక్షిత్ మహారాజు సుఖదేవ గోస్వాముల వారిని అడుగుతారు. ఆ సుఖదేవ గోస్వాముల వారు సమాధానం చెప్తారు. మనకి శ్రీమద్ భాగవతం 2వ స్కందంలో చెప్పబడుతుంది, 1వ అధ్యాయంలో. సమస్త క్లేశముల నుండి బయటపడగోరి ప్రతి ఒక్కడు సమస్తమునకు పరమ నియామకుడు, సకల కష్టములను నశింపచేయువాడు, సర్వజీవుల యందలి పరమాత్మ అయినటువంటి శ్రీకృష్ణుని గురించి సదా వినుచు కీర్తించుచు స్మరించవలెను అంటూ చెప్తారు. అదే చేసినటువంటిది పరీక్షిత్ మహారాజు. తాను ఆ వారం రోజుల్లో ఈ దేహాన్ని త్యజించవలసి వచ్చింది అన్నప్పుడు ఆ భగవంతుని గురించి శ్రవణం చేయడం ద్వారా పూర్ణత్వాన్ని పొందినటువంటి వాడు. అంతేకాని ఈ నామమాత్ర మానవ సమాజంలో సాధారణంగా రాత్రివేళ నిద్రలోనూ మైథునంలోనూ గడిపేస్తూ పగటి సమయంలో వీలైనంతగా ధనాన్ని కూడబెట్టడం లేదా కుటుంబ పోషణ కోసం కొనుగోలులు చేస్తూ గడపడం కాదు అని చెప్తుంటారు.
సరే, సాధారణమైనటువంటి అవసరాలకు సంబంధించినంత వరకు చేయాలి భౌతికమైనటువంటి, కానీ అదే పనిగా చేయకూడదు అనేటువంటి చెప్పబడుతూ ఉన్నటువంటి. సో మరి ముఖ్యంగా ఆ భగవంతుని గురించి చర్చించడానికి, అతని గురించి విచారణ చేయడానికి జనులకు సమయమే లేకున్నట్లుగా ఈ కాలంలో ఎక్కడ గుడికి వెళ్దామంటే సమయం ఎక్కడిది, ఏదైనా క్లాస్ జరుగుతుంది వినండి అంటే సమయమే లేదు అంటూ మనము చేస్తూ ఉండేటం. ఇంకా ఇప్పుడు చాలా పనులు ఉన్నాయి. కొంతకాలం తర్వాత అప్పుడు కదా ముసలితనానికి వచ్చినాక కదా హరే కృష్ణ, అప్పటిదాకా బతుకుతామో ఉంటామో కూడా తెలియనటువంటి పరిస్థితి మనం కదా. సో కనుక మరి భగవానుని ఉనికిని వారు అనేక రీతులలో, ప్రధానంగా అతడు నిరాకారుడని పలుకుతూ, అంటే ఆ భగవతత్వాన్ని గురించి ఇంద్రియానుభూతి రహితుడు అంటూ తోసిపుచ్చేటు. కానీ ఉపనిషత్తులు, వేదాంత సూత్రాలు, భగవద్గీత, భాగవతం వంటి వేద వాస్మయం దేంట్లోనైనా భగవానుడు సచేతనుడు, ఇతర జీవుల కన్నా పరమోత్తముడు అని ప్రకటించబడినటువంటి మరి అతని అద్భుతమైనటువంటి కర్మలు అతనితోని సమానం అని చెప్తారు. కాబట్టి లౌకిక రాజకీయ నాయకుల యొక్క, నామమాత్ర సంఘ పెద్దల యొక్క ఆ చెత్త కలాపాలు వినడానికి, చర్చించుకోవడానికి బదులుగా క్షణం కూడా వృధా కాకుండా భగవత్ కర్మలలో నిమగ్నమయ్యేటువంటి విధంగా మన జీవితాన్ని మలుచుకోవాలి అనేటువంటిది మనకి ఈ శ్రీ ఈశోపనిషత్తు మార్గదర్శకం చేస్తూ ఉన్నది. అందుకనే మనకి మరణ సమయంలో ఆ భగవంతుని స్మరించాలి అంటే ఇప్పటి నుంచి ప్రాక్టీస్ చేస్తేనే కదా. ఒక ఎగ్జామ్, మనం ఎగ్జామ్స్లో పరీక్షలు రాయాలి అంటే ఏం చేయాలి? సంవత్సర కాలం చదివితేనే చివరి రోజుల్లో 3 గంటల్లో ఆ ఎగ్జామ్ రాయగలుగుతాం. సో అలాగే ఈ మరణ సమయంలో ఆ భగవంతుని స్మరించగలగాలి అంటే అంతకు ముందున్నటువంటి సమయం అంతా ఆ భగవంతుని కొరకు, ఆ సర్వశక్తి సంపన్నుడైనటువంటి భగవంతుడిని కీర్తిస్తూ, ప్రార్థిస్తూ, శ్రవణం చేస్తూ చేయాలి అని చెప్తూ ఉన్నాడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఈ విధంగా భగవద్ధ్యాసలో ఉంటూ మన జీవితాన్ని మనము సరైనటువంటి మార్గంలో, వచ్చినటువంటి మానవ జన్మను సరైనటువంటి క్రమంలో వినియోగించుకోవాలి అని మనకి ఈశోపనిషత్తు చెప్పబడుతూ ఉన్నటువంటి అంశం.